আল্লাহ পাক রব্বুল আলামিন এরশাদ গইজ্জে, شهر رمضان الذي أنزل فيه القرآن। রমাদান এন উগ্গা মাস, যিবার লাই যুদি রমাদান প্রশ্ন গরা যায়, তুই এত সম্মানী কিল্লাই অইয়্যো? أنزل فيه القرآن। আল্লাহ নিজে হঅর, রমাদান মাস ইয়ান সম্মানী অইয়্যে দে, ইবার মইধ্যে কোরআন নাজিল গইজ্জে। এডে এন এক্কান রাইত আছে, যিয়ান 1000 রাইতত্তুন, 1000 মাসত্তুন উত্তম হই। রমাদানর মইধ্যে আল্লাহর পক্ষত্তুন এত রহমতর বৃষ্টি আল্লাহ দান গরে, যিয়ানর হারণে মানুষর সমস্ত পাপ পঙ্কিলতারে, সমস্ত গুনারে আল্লাহ মিসমার গরি দি, ফানির বইন্যা আইলে যেভাবে সমস্ত দুর্গন্ধ নালা নর্দমাত্তুন ভাসাই দে, এই রমাদানুল মুবারকও সেইভাবে মানুষর গুনারে ভাসাই দে। আল্লাহ সুবহানাহু ওয়া তাআলা সূরা বাকারায় প্রায় 1.5 পৃষ্ঠা ব্যাপী শুধু রোজার আলোচনা গরে দেন। হইয়ে দে, তোঁয়ারার রোজা ফরজ অইয়ে, যেভাবে পূর্ববর্তীদেরও রোজা ফরজ গরা গিয়ে। তার মহান উদ্দেশ্য অইল দে কি, যাতে করে তোঁয়ারা আল্লাভীতি অর্জন গরিত পারো। তো রোজার মাধ্যমে আল্লাভীতি এভাবে হয় যে আঁর হাছে সব কিছু ব্যবস্থাপনা ওকে থাকা সত্ত্বেও আঁই ফানিও ন হাইর, হানাও ন হাইর, আঁই স্বাভাবিক জীবনযাপন গরা সত্ত্বেও আঁই স্ত্রীর লয় মিলনও ন গরির। তাইলে সব কিছু প্রস্তুত থাকা সত্ত্বেও আঁই যেহেতু বিরত থাইত্তারির, আঁর ভিতর এক ধরনের, অর্থাৎ বিরত থাকিবার এক ধরনের মানসিকতা, যোগ্যতা তৈরি হয় এবং গুনাহ, লোভ, লালসাত্তুন বিরত থাইবার যোগ্যতা তৈরি হয়। ইবারে হয় দে তাকওয়া। তো প্রথম পর্যায়ে এক্কান বিধান আছিল, যারা ইচ্ছা তারা রোজা রাহিবো, যারা সামর্থ্য থাহনর, শারীরিক সামর্থ্য থাহনর সত্ত্বেও যারার ইচ্ছা রোজা ভাঙিত ফারিবো। রোজা ভাঙিলে তা দৈনিক খাওয়ার খাইতে যা অর্থ ব্যয়, সেই পরিমাণ সে ফিদিয়া দিলে যথেষ্ট অইতো। কিন্তু পরবর্তীতে এই আয়াত আল্লাহ নাজিল গইজ্জে, شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان فمن شهد منكم الشهر فليصمه। তোঁয়ারা যারা রোজা ফাইবা, فليصمه, আল্লাহ বাধ্যতামূলক গরি দিয়ে, রোজা রাহন ফরিবো। এহন আর সামর্থ্য, শারীরিক সামর্থ্য থাহনর ফরও আর ফিদিয়া দিলে হাম ন অইবো। তবে হ্যাঁ, কিতাবত এই হতা আছে, বহু বৃদ্ধ বয়স্ক মানুষ, যে ডাক্তারে হই দিয়ে দে, এই মানুষ রোজা রাহন সম্ভব ন। ইবার এন এক্কান পরিস্থিতি যে ইবা বার্ধক্যজনিত অবস্থা, ইবা খাওয়া দাওয়া ঠিকভাবে গরি ন ফারে, ইবার দ্বারা, রোজার দ্বারা ইবার জীবনর ঝুঁকি আছে, মৃত্যুর ঝুঁকি। তো ইবার লাই চাইলে অনর যেহেতু يطيقونه যে শব্দ আছে, এডে উগ্গা শব্দ لا, উগ্গা শব্দ আছে لا يطيقونه, তফসিরত আছে। যুদি ওর পক্ষে সম্ভব ন অয়, তইলে ওর পরিবার, ওর গার্ডিয়ান যারা আছে, ছেলে সন্তান, ইতারা ইবার পক্ষত্তুন ফিদিয়ার ব্যবস্থা গরিবো। অসুস্থ যারা, ইতারার ব্যাপারে তো আল্লাহ নিজে হই দিয়ে, فإن كان منكم مريضا أو على سفر। উত্তর আল্লাহ দি দিয়ে এই আয়াতত। আল্লাহ হদ্দে, فمن كان منكم مريضا, তোঁয়ারার মধ্যে যারা অসুস্থ থাইবো, 30 দিন রমাদানুল মুবারক তোঁয়ারার মধ্যে যারা অসুস্থ থাইবো, তো ইতারা فعدة من أيام أخر। ইতারা বাকি 11 মাসত যে দিনর মধ্যে রোজা রাহন হারাম 5 দিন, এই 5 দিন বাদ দিয়েরে ইতারা বাকি 11 মাসর মধ্যে এই রোজা যিবা ও অসুস্থতার লাই রাহি ন ফারে, এই উগ্গা রোজার লাই উগ্গা রোজা পূর্ণ গরিবো। তবে বর্তমান সময়ত বউত কেউ বাহানা গরের, আঁর ডায়াবেটিস, ডাক্তরে মানা গইজ্জে আঁরে রোজা রাহিবার লাই। কেউ বাহানা গরি যুদি রোজারে, অসুস্থ বাহানা ধরি যুদি কেউ রোজারে ভাঙের দে অয়, তইলে ইবা ইচ্ছাকৃত রোজা ভাঙন অইবো। রোগ বাস্তবিক পক্ষে অভিজ্ঞ ডাক্তরে হন ফরিবো দে, এই মানুষ রোজা রাহিলে জীবনর ঝুঁকি আছে। তইলে ইবা বাকি 11 মাসর মধ্যে উগ্গা রোজার লাই উগ্গা রোজা। আর কেউ যুদি ইচ্ছাকৃত ভাঙের দে অয়, তইলে বাকি 11 মাসর মধ্যে 60টা রোজা রাহন ফরিবো, 2 মাস। তাও এনভাবে রাহন ফরিবো, এট এ টাইম, মাঝখানে গ্যাপ নাই। 59টা রাহি যুদি উগ্গা বাদ দে অয়, আবার রোজা পূর্ণ গরন ফরিবো। আরেকখান হতা হই দেই অনরে, কেউ যুদি ইচ্ছাকৃত রোজা ভাঙি বাকি 11 মাসত 60টা রোজা পূর্ণ গরনর ফরেও কিন্তু রমাদানুল মুবারকর মধ্যে উগ্গা রোজার যে ফজিলত আল্লাহ দান গরিবো, 60টা রোজা রাহনর ফরেও ও রমাদানুল মুবারক এই রহমত, নাজাত, মাগফিরাতর যে ফজিলত, ইয়ানত্তুন বঞ্চিত। অসুস্থতার হারণে, বার্ধক্যজনিত হারণে, সফরর হারণে যদি রাইত ন ফারে, এবং ভবিষ্যতে রাইবার মতো ইবার সক্ষমতা আইতো ন ফারে। হনিক্কা এবছর সফরত গিয়ে দুয়া রোজা রাইত ন ফারে, ইবার রোজার ফরায় রাই দিবো, ইবাত্তে ফিদিয়া দেওন ন ফরিবো। হনিক্কা 50-55 বছর বয়সর পূর্বে শরীর ভালো আছে, হঠাৎ গরি অসুস্থতার হারণে দুয়া চাইরগা রোজা রাইত ন ফারে, ইবা রোজার ফরে কিন্তু রোজা রাই দিবো, ইবার লাই ফিদিয়া নয়। ফিদিয়া অইলদে ও ব্যক্তির লাই যিবা একেবারে বুড়ো গিয়ে গই আর রোজা রাইবার মতো সামর্থ্য নাই, যিবা এন অসুখ গিয়ে গই আর ফিরে আইবার সম্ভাবনা নাই, ইবা ফিদিয়া দিবো দে। যিবা আগামী মাসে সুস্থ অই যাইবো, ইবাত্তে ফিদিয়ার দরহার নাই, ইবা বরং নিজে রাহি দন্নান উত্তম। কেন আল্লাহ হদ্দে, فمن تطوع خيرا فهو خير له। যে ব্যক্তি পরবর্তীতে রাই দিবো, তার লাই ইবা সবচেয়ে উত্তম। হ্যাঁ, যদি অনে চিন্তা গরিত ফারে কিন্তু আঁই 500 রোজা ভাঙি ফেলাই, 10 রোজা ভাঙি ফেলাই, অনত্তু যদি আবার যদি কি থাকে যায়, সবল অইয়েরে উডিবার মতো সক্ষমতা যদি থাকে যায়, ইয়ার ফরেও কিন্তু অইন্য হনিকিয়ার মাধ্যমে অনে কি গরি ন ফারিবেন? না, রাখন ন যাইবো। তইলে অনত্তুন নিজে রাখিবার মতো ইয়ান মন মানসিকতা রাখন, নিজেত্তু রাখা ফরিবো। দেইখতে কিন্তু না, ইবা একেবারে সাকারাতের বিছানাত, ইবা মনে অয় বাঁইচতো নু। তইলে ইবার ফরিবর্তে যে হনো আরোগ্গা মানুষরে অনর ওই যে ইফতারি, সেহরি, তারপরে সকল কিছু ইবারে ভরণ পোষণ বেগ্গিন দি ভালোভাবে আরেকজন, যে হনো একজন ব্যক্তির মাধ্যমে ওর কাফফারা রোজা ও কি গরি দিত ফারিবো, চাইলে রাই দিত ফারিবো, হনো সমস্যা নাই। ইলেকট্রিক আর্ক ফার্নেসে 100 ভাগ পরিশোধনের পর টিএমটি প্রযুক্তিতে তৈরি হয় একেএস। নিখাদ একেএস টিএমটি বারই আপনার স্থাপনাকে দিতে পারে সর্বোচ্চ সুরক্ষা। একেএস।